కారు, షికారు, హుషారు. నా వైట్ మారుతి స్విఫ్ట్ కార్ అంటే నాకు ప్రాణం. నన్ను గుడికి తీసుకెళ్తుంది, బడికి తీసుకెళ్తుంది, ఎక్కడికంటే అక్కడికి తీసుకెళ్తుంది. నేనున్నాను నీకు తోడు అంటుంది. రాజధాని రోడ్ల మీద రైమని పరిగెడుతుంది. భాగ్యనగర్ వీధుల్లో బహుహుందాగా సాగుతుంది నా రాజహంస, నా మల్లెపువ్వు, నా తెల్లటి కుందేలు, నా శ్వేత కపోతం, నా శ్వేత అశ్వం, నా శ్వేత కంచర గాడిద. కేవలం నేను మాత్రమే అనాలనుకోండి అలా అని. నా కాళ్ళ శబ్దం వినిపిస్తే చాలు సిద్ధమైపోతుంది, తోక ఆడిస్తూ నమ్మిన పెంపుడు సునకంలాగా. నేను నా సీట్లో కూర్చోవాలని మారాం చేస్తుంది. కేవలం నన్ను తిప్పాలని మాత్రమే కాదు, తను కూడా 4 వీధులు చూడొచ్చు, తిరిగి అందరినీ చూసి పలకరించి రావచ్చు అనే ఆశ. నేను డ్రైవింగ్ చేసేటప్పుడు అత్యంత జాగ్రత్త పాటిస్తుంది. ఏకాగ్రతతో రోడ్డు మీదే ధ్యాస వహిస్తూ అన్ని వెహికల్స్ను తప్పిస్తూ గమ్యం చేరే వరకు శ్రద్ధ వహిస్తూ వెళ్తుంది. ప్రైమ్ మినిస్టర్ సెక్యూరిటీ గార్డ్ లాగా 360 డిగ్రీలు కళ్ళతో ముందు వెనుక అటుపక్కన ఇటుపక్కన ఒళ్ళంతా కళ్ళు చేసుకుని ఎవ్వరినీ నన్ను తాకకుండా కాపాడుతుంది. పొరపాటున తగిలిన ఆ దెబ్బలని తను తిని నన్ను రక్షిస్తున్న త్యాగమయ్యి నా కారు, రక్షక భటుడు నా కారు, విశ్వసనీయుడు నా కారు, నమ్మిన బంటు నా కారు. నేను ఏమీ పోషణ చేయకపోయినా, రక్షణ కల్పించకపోయినా, కేవలం మా ఇంటి వేప చెట్టు నీడనే ఉండి ఎండకి, వానకి, చలికి, విపరీత గాలులకి తట్టుకుని అహర్నిశలు తన సేవలు నాకే అంకితం చేసిన స్నేహమయ్యి నా తోడు నీడ. నా భాష అర్థం చేసుకోగల నావికుడు, సేవకుడు, వైతాళికుడు, అలుపెరుగని యుద్ధవీరుడు. పుట్టినరోజుకి, పెళ్ళికి, పేరెంటానికి, బాలసారకు, అక్షరాభ్యాసానికి, ప్రతిరోజు బడికి, స్నేహితుల ఇళ్ళకి, షాపింగ్కి, విందుకు, విహారానికి, యాత్రలకి, రైల్వే స్టేషన్కి, ఎయిర్పోర్ట్కి, బస్ స్టేషన్కి, చుట్టుపక్కల ఊళ్ళకు, ఊరేగింపుకు, అనారోగ్యానికి హాస్పిటల్కి, ఆపదలో ఉన్నప్పుడు ఆదుకోవడానికి, సరిగమలు నేర్చుకోవడానికి, గురువులను కలుసుకోవడానికి, ఉత్సవాలలో పాల్గొనడానికి, పోటీ పందాలలో ఉరకలు వేయడానికి, పురిటి నొప్పులతో ఉన్నవారిని హాస్పిటల్ చేరవేయడానికి, తుదిశ్వాస వదిలిన వారిని చూడడానికి సహకరిస్తున్నది నా రాగమయ్యి. రోడ్డు ఖాళీగా ఉన్నప్పుడు ఆకాశ వీధిలో విహరిస్తున్న పుష్పక విమానం నా రాయంచ, నా తెల్లకారు, నా అందాల భరిణ. నేనెలా రుణం తీర్చుకోగలనో మరి. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్, కమెంట్, షేర్ అండ్ సబ్స్క్రైబ్.